누군가 나를 이해해 주길 바란 적 있으신가요? 헬렌 켈러는 고독의 시간을 통해 이렇게 말했습니다. 나는 혼자 걸었지만 마침내 나 자신과 화해할 수 있었다. 우리 모두는 마음속 깊은 곳에 외로움을 품고 살아갑니다. 하지만 때로 그 고요한 시간 속에서 진짜 나의 목소리를 듣게 됩니다. 당신은 지금 누구와 함께 걷고 있습니까? 혹은 당신 자신과 조용히 걷고 있습니까? 당신에게 이 시간이 조금이나마 따스함이 되었다면 작은 좋아요와 구독으로 뜻을 함께 해주세요.